హాయ్ అండి, వెల్కమ్ టు మై ఛానల్ ఆస్ట్రేలియాలో ఆంధ్ర అమ్మాయి. ఈరోజు వీడియోలోకి వెళ్ళబోయే ముందు నాదొక చిన్న రిక్వెస్ట్. మీకు కానీ నా వీడియోస్ కానీ నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి అండ్ కమెంట్ చేయండి. అండ్ ప్లీజ్ మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. అయితే ఈరోజు వీడియోలో నేను మీకు డిష్ వాషర్ని ఎలా యూస్ చేయాలి అండ్ ఈ డిష్ వాషర్ యూస్ చేయడం వల్ల లాభాలు ఏంటి, ఇలాంటి విషయాల్ని మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. అయితే మీరు ముందుగా డిష్ వాషర్ డోర్ని ఓపెన్ చేస్తూనే మీకు సమ్ ట్రేస్ కనిపిస్తున్నాయి కదా, ఈ ట్రేస్ మీకు డిష్ వాషర్తో వాళ్ళే ఇస్తారనమాట. ఇవి దేనికి అంటే మన డిషెస్ని అందులో పెట్టుకుని వాష్ చేసుకోవడానికి. అయితే మీరు ఇన్సైడ్ చూస్తే మీకు ఒక ఫిల్టర్ అనేది కనిపిస్తుంది. ఈ ఫిల్టర్ ఏంటి అంటే మీకు ఏమైనా ఫుడ్ పార్టికల్స్ కానీ డర్ట్ కానీ ఏమైనా ఉంటే అన్నీ అక్కడికి కలెక్ట్ అయిపోతాయి. కలెక్ట్ అయిపోయి మీకు డ్రైన్లోకి వెళ్ళకుండా, డ్రైన్స్ బ్లాక్ అవ్వకుండా ఉండడానికి అనమాట. అండ్ మీకు ఇక్కడ 3 బటన్స్ అనేటివి ఉన్నవి. అవి నేను మీకు నెమ్మదిగా చూపిస్తాను. అయితే డిష్ వాషర్ ఇన్సైడ్ చూస్తే మీకు ఇలాగా సమ్ రాడ్స్ లాగా కనిపిస్తుంది కదా, ఈ రాడ్స్ రొటేట్ అవుతూ మీకు వాటర్ అనేది ఆల్ ద సైడ్స్ డిషెస్కి స్ప్లాష్ చేస్తూ ఉంటుందన్నమాట. సరే, ఫస్ట్ మనం డిష్ వాషర్ని ఫిక్స్ చేసుకుందాం. మనం ఫిల్టర్ పెట్టేసి ఇది స్క్రూలా ఉంది కదా, ఈ చిన్నదాన్ని మీరు జస్ట్ టర్న్ చేశారు అంటే అది ఫిక్స్ అయిపోతుంది అక్కడికి. ఆ తర్వాత మీరు డోర్ అనేది క్లోజ్ చేసుకోవాలి, డిషెస్ ఏం పెట్టకుండానే క్లోజ్ చేసుకుని ఇప్పుడు పవర్ ఆన్ చేయాలి. ఇలా పవర్ ఆన్ చేసిన వెంటనే మీకు ఏమవుతుంది అంటే డిష్ వాషర్లోకి వాటర్ అనేది ఫిల్లింగ్ ప్రాసెస్ అనేది స్టార్ట్ అవుతుంది. ఇలా వాటర్ దాని అంతటా అదే ఆటోమేటిక్గా ఫిల్ అవుతూ ఉంటుంది అనమాట. మీకు ఆ వాటర్ సౌండ్ అనేది వినిపిస్తూ ఉంటుంది. ఈ లోపల నేను మీకు ఒక పక్కన డిషెస్ ఎలా పెట్టుకోవాలి అనేది చూపిస్తున్నాను. ఇలాంటి ట్రేలో మీరు ఫుడ్ పార్టికల్స్ అన్నీ క్లీన్ చేసేసి, అంటే వాష్ చేయాల్సిన అవసరం లేదండి, జస్ట్ చేత్తో మన లెఫ్ట్ ఓవర్ ఫుడ్ కానీ డర్టీ పార్టికల్స్ కానీ ఏమైనా ఉంటే అవన్నీ డస్ట్బిన్లో వేసేసుకుని ఆ ప్లేట్స్ని మీరు అలాగా ఆ ట్రేలో పెట్టుకుని మీరు డిష్ వాషర్లో పెట్టేసుకోవచ్చు. అయితే మీకు వాటర్ ఇప్పుడు ఫిల్లింగ్ ప్రాసెస్ అనేది అయిపోతుంది. అది మీకు ఎలా తెలుస్తుంది? ఆ వాటర్ సౌండ్ అనేది ఆగిపోతుంది. ఆగిపోయినప్పుడు మీకు అర్థమవుతుంది ఓకే వాటర్ ఫిల్ అయ్యింది అన్న విషయం. అలా ఫిల్ అయిన వెంటనే ఆ తర్వాత మీరు డోర్ అనేది ఓపెన్ చేయండి. ఓపెన్ చేస్తూనే మీకు వాటర్ అనేది ఫిల్ అయ్యి రెడీగా ఉంటుందన్నమాట. అంటే డిష్ వాషర్ ఇప్పుడు మనం యూస్ చేసుకోవడానికి రెడీగా ఉంది. ఇప్పుడు మనం ఏమైతే డిషెస్ని పెట్టుకుని ఉంచుకున్నామో ఆ ట్రేని మనమే ఇందులో పెట్టి డోర్ క్లోజ్ చేసి ఆన్ చేసుకుంటే డిష్ వాషర్ అనేది ఆన్ అయిపోతుంది. అది దాని అంతటా అదే డిష్ వాషర్ డిషెస్ని వాష్ చేయడం అనేది స్టార్ట్ అయిపోతుంది. అయితే మనకి దీనివల్ల యూజెస్ ఏంటి అనే విషయాలు చెప్తాను అన్నాను కదా. దీనివల్ల యూజెస్ ఏంటి అంటే వన్ థింగ్, మనము హ్యాండ్తో స్క్రబ్ చేసేసి ఊరికనే డిషెస్ని వాష్ చేసే పని ఉండదు, నీట్గా క్లీన్ అయిపోతాయి. అండ్ దానికంటే ఇంకొక గుడ్ థింగ్ ఏంటి అంటే డిష్ వాషర్ అనేది ఒక టెంపరేచర్ దగ్గర మనకి డిషెస్ని వాష్ చేస్తుంది. అంటే వాటర్ అనేది చాలా వేడిగా ఉంటుంది అనమాట. ఒక 70 degrees సెంటిగ్రేడ్ దగ్గర మనకి డిషెస్ని వాష్ చేయడం వల్ల మనకి ఏమైనా జర్మ్స్ కానీ ఏమున్నా కానీ అవన్నీ కూడా జర్మ్స్ ఫ్రీ అయిపోతుంది. చాలా క్లీన్గా క్లీన్ అవుతాయి, అవన్నీ చచ్చిపోతాయి. సో మనకి ప్లేట్స్ అనేటివి చాలా నీట్గా ఉంటాయి, చాలా హైజీనిక్గా ఉంటాయి ఏవైనా కానివ్వండి. అది మీకు ఒక బెనిఫిట్ అనమాట. అండ్ ఇది శానిటైజ్ కూడా చేస్తుంది. అందువల్ల మనకి చాలా సేఫ్. ఎవ్వరు యూస్ చేసిన ప్లేట్స్ అయినా సరే మనము ఇప్పుడు హ్యాండ్తో వాష్ చేస్తాం కానీ జర్మ్స్ అనేవి నాకు అట్లానే ఉండిపోతాయి. ఇలా చేయడం వల్ల అవేమీ ఉండవన్నమాట, చాలా హైజీనిక్గా ఉంటుంది. అండ్ నేను మీకు ఇక్కడ చూపిస్తున్న వచ్చి కెమికల్స్ అండి. ఒకటి డిష్ వాషింగ్ లిక్విడ్, ఇంకోటి శానిటైజింగ్ వన్. నేను చెప్పాను కదా మీకు డిషెస్ని శానిటైజ్ కూడా చేస్తుంది అని, దానికోసం అనమాట మనం అక్కడ కెమికల్స్ అనేది ఫిక్స్ చేస్తారు. చూస్తున్నారు కదా, ఇప్పుడు నేను ఈ బటన్ ప్రెస్ చేశాను కాబట్టి ఇది డిష్ వాషింగ్ చేస్తుంది. అండ్ 2 లైట్స్ వెలుగున్నాయి కదా, మీకు అర్థమవుతుంది అంటే డిష్ వాషింగ్ అనేది ఒక ప్రాసెస్లో ఉంది. ఎప్పుడైతే ఆ లైట్ ఆఫ్ అయిపోతుందో అంటే మీ డిష్ వాషింగ్ ఈజ్ డన్, అంటే డిషెస్ రెడీ అయిపోయాయి, మనకి వాషింగ్ అనేది అయిపోయింది. అలా లైట్ ఆఫ్ అయిపోయాక మాత్రమే మీరు డోర్ అనేది ఓపెన్ చేసుకోవాలి. చూస్తున్నారు కదా ఎలా పొగలు వస్తుందో, అంటే ఎంత వేడిగా ఉంటాయి అనేది. జస్ట్ కాస్త జాగ్రత్తగా కొంచెం ఆగి అప్పుడు మీరు ప్లేట్స్ అనేటివి కలెక్ట్ చేసుకోవాలి, ఎందుకంటే వేడిగా ఉంటాయి. నేను చెప్పాను కదా మీకు, అదనమాట. సో మన డిషెస్ అనేవి రెడీ అయిపోయాయి. చూసారు కదా వాటర్ అనేది ఫోమ్లో వచ్చింది, అది మన సోప్ అనమాట. ఇప్పుడు వాటర్ని అలా మీకు ఎన్ని డిషెస్ అయితే ఉన్నాయో వన్ ఆఫ్టర్ వన్ మీరు నీట్గా వాష్ చేసేసుకోండి. వన్స్ యూఆర్ డన్ విత్ యువర్ డిషెస్, మీకు అప్పుడు ఈ ఫిల్టర్ అనేది క్లీన్ చేసుకోవాలి, వాటర్ అనేది డ్రైన్ చేసుకోవాలి. దానికి మీరు ఫిల్టర్ని జస్ట్ ఓపెన్ చేసుకుని బయటకు తీసుకోవాలన్నమాట.
తీసేసుకుని ఇప్పుడు ఏ బటన్ అయితే మీరు ప్రెస్ చేశారో డిషెస్ని వాష్ చేయడానికి ఆ బటన్ని గట్టిగా పట్టుకుని హోల్డ్ చేశారు అంటే, ప్రెస్ చేసి హోల్డ్ చేశారు అంటే మీకు వాటర్ డ్రైనింగ్ అనే ప్రాసెస్ అనేది అంతా స్టార్ట్ అవుతుంది. చూస్తున్నారు కదా, నెమ్మదిగా వాటర్ అంతా డ్రైన్ అయిపోతుంది అనమాట. ఈ వాటర్ డ్రైన్ అయ్యే లోపల మీరు ఈ ఫిల్టర్ని క్లీన్ చేసుకోండి. ఎలా క్లీనింగ్ అంటే పెద్ద క్లీనింగ్ అంటూ ఏం ఉండదండి. మనకి పార్టికల్స్, ఫుడ్ పార్టికల్స్ కానీ ఏవైనా వచ్చి ఇందులో కలెక్ట్ అయ్యాయి అంటే అవన్నీ జస్ట్ ఇట్లా డస్ట్బిన్లోకి పాడేసుకుని వాటర్తో రిన్స్ చేసుకున్నారు అంటే మీకు మీ ఫిల్టర్ అనేది రెడీ అయిపోతుంది అనమాట, క్లీన్ అయిపోతుంది. ఈ లోపల వాటర్ కూడా మనకి అంతా డ్రైన్ అయిపోతుంది. ఈ డ్రైన్ అయిపోయాక ఆ సోప్ లాంటిది ఉంది కదా, మనకి ఆ సోప్ అనేది డిష్ వాషర్లో ఉండిపోతుంది. అంటే ఫోమ్ కదా, అంత త్వరగా వెళ్ళిపోదు మనకి వాటర్తో పాటు, లాస్ట్లో అలాగా ఉండిపోతుంది. సో అలాంటప్పుడు ఇంకాస్తంత వాటర్ తీసుకుని మీరు ఒక చిన్న బకెట్స్తో వాటర్ని ఆ డిష్ వాషర్లో వేశారు అంటే అప్పుడు నెమ్మదిగా ఫోమ్ కూడా మూవ్ అయిపోతుంది, ఆ డ్రైన్ అయిపోతుంది అనమాట వాటర్లోకి. చూస్తున్నారు కదా, నేను చెప్పాను కదా సోప్ అలా ఉంది అని. అప్పుడు కాస్త వాటర్ వేయండి, అప్పుడు అది డ్రైన్ అయిపోతుంది. అలా డ్రైన్ అయిపోయి మీకు ఎప్పుడైతే క్లీన్ అనిపిస్తుందో అప్పుడు మీరు నీట్గా మీ ఫిల్టర్ని బ్యాక్ పెట్టేసేయండి. ఒకవేళ మీకు అలా కాలేదు, డ్రైన్ అవ్వట్లేదు, మీరు వాటర్ పోసాక వాటర్ ఉండిపోయిందంటే మళ్ళీ సేమ్ థింగ్, మీరు ఇందాకలానే బటన్ ప్రెస్ చేసి పట్టుకున్నారంటే మళ్ళీ డ్రైనింగ్ ప్రాసెస్ అనేది స్టార్ట్ అయిపోతుంది. అండ్ మీకు అప్పుడు ఆ వాటర్ అనేది అంతా డ్రైన్ అయిపోతుంది. పెద్ద ఇబ్బంది ఏమి ఉండదండి, చాలా ఈజీ ఉంటుంది. చూసారు కదా, నీట్గా క్లీన్ అయిపోయింది. ఇప్పుడు మీరు ఫిల్టర్స్ని బ్యాక్ పెట్టేసుకుని డోర్ క్లోజ్ చేశారు అంటే వాటర్ అనేది మళ్ళీ ఫిల్లింగ్ అనేది స్టార్ట్ అయిపోతుంది. మీరు మళ్ళీ యూజ్ చేయాలి అంటే, లేదు ఇంకా డిష్ వాషర్తో మనకు పని లేదు ఇప్పుడు అనుకుంటే మీరు డోర్ క్లోజ్ చేయడానికి ముందే అక్కడ ఉన్న బటన్ అనేది ఆఫ్ చేయాలి. అలా ఆఫ్ చేస్తేనే మీకు వాటర్ అనేది ఫిల్ కాకుండా ఉంటుంది. చూస్తున్నారు కదా, అంతే, డోర్ క్లోజ్ చేసేయడమే అయిపోతుంది. చూసారు కదా, మీకు డిష్ వాషర్ అయితే నచ్చింది అనుకుంటున్నానండి. మీకు అన్న వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కమెంట్